এবং বানাগাঁওর মধ্যখানে, মানে মাঝখানো যে মাঠ, ও মাঠ থাকি আমরা আজকে লাইভ আপনারারে দিরাম। বিশাল ষাঁড়ের লড়াই, প্রায় 100 ষাঁড়র লড়াই চলের। 11টা থানার একটা কমিটি আছে, ষাঁড় কমিটি। এই কমিটির আয়োজনে আজকের এই বিশাল ষাঁড়ের লড়াই। এখানেও প্রায় 10টা মোটরসাইকেল পুরস্কার আছে, 10টা মোটরসাইকেল পুরস্কার। তিন জোড়া মোটরসাইকেলর মধ্যে তিন জোড়ার অলরেডি বিজয়ী অই গেছইন, তিনটা মোটরসাইকেলর মালিক অই গেছইন তিনজন। আর তো অন্যান্য যেগুলা আছে তারার বাইরে আছে। এখনো সাত জোড়া রইছে এবং মানুষ প্রায় 1 লক্ষ মানুষর মতো অইবা ইখানো মাঝে। আর এখনো মানুষর আওয়া বা মানুষ আইরা আজকে এই বিশাল মাইর দেখার লাগি। আপনারা দেখে আশ্চর্য অইবা, এত বড় মাইর বা এত মানুষ এই এলাকাত এর আগে অইছে না, এত বড় মাইর। যদিও মাইর অইছে, মাইর দেওয়া অইছে, কিন্তু ইলা এত মানুষ, এত মানুষর সমাগম খুব কম আছিল। আজকে যে মাইরটা, এটা একটি ব্যতিক্রমী মাইর এবং বেশি পুরস্কার, 10টা মোটরসাইকেলও। আমরা আপনারারে অন থাকি দিরাম লাইভ। একটা কথা কই, আপনারা অনেকে কইতা পারইন যে আমি কান্দা থাকি কেনে বিশাল মাইর দেখাইরাম না, অউ কারণে যে বিশাল মাইরর উপরে বা ইউটিউবর যে নীতিমালা আছে, নীতিমালার ভিতরে গাইডলাইনর বাইরে বিশাল মাইরর এই দৃশ্যটা, পশুর মাইরগুলা ইউটিউবে পছন্দ করে না, যার ফলে আমরা এটা দেখাইতাম চাইরাম না, কারণ গাইডলাইন অতিক্রম অই যাইবো। এর লাগি আমরা একটু দূর থাকি দেখানির চেষ্টা করি, আর যাতে আমরা কপিরাইটও ধরা না খাই। মানুষ দেখউক্কা এখনো আইরা যাইরা, প্রায় দুপুর 2টার উপরে বাজের। কিতা? যাই হোক, বিশালর বহুত নাম আছে, আমির বাদশা, আর টাইগার, অতা বহুত জাতর নামই আছে। প্রচুর মানুষ এখনো আওয়াত, চতুর্দিক থাকি মানুষ আইরা। এত আয়োজন, এত আনন্দ করের মানষে। দেখা নি? আপনারা শেয়ার করউক্কা, আমরার লগে থাকউক্কা, উপভোগ করউক্কা আজকের এই ভিডিও। অউ দেখউক্কা কত মানুষ আইরা, দেখরা নি? ইবা খালর লাগি মানুষ ফারাইতা পারে না, ঘুরিয়া আবার বাদি আইয়া বাদি বাবা চাউক্কা কত গাড়ি। হকল গাড়ি ঘোড়া মনে অয় সব আইছে আজকে অউ লাইনো। দেখরা নি? হ্যাঁ? টাউনর যা মানুষ গাড়ি আছে সব আইছইন। কিতা খবর, ভালা আছো? অউ দেখউক্কা কত গাড়ি আর কত মানুষ। ভিড় জমাইয়া মানুষ আইরা। মানুষ লাখর উপরে মানুষ অইবা অলরেডি। দেখরা নি? হ্যাঁ? পুরস্কার কয়টা আজকে? পুরস্কার কয়টা? পুরস্কার তো তোমার হুন্ডা অইলো 10টা, বগলটা অইলো তোমার 35টা। মানে খালি হুন্ডারও 10টা? হুন্ডারও 10টা। 10টা, 10টা বিশালরে দেওয়া অইবো। তো মাইর অইছে কয়টা? মাইর তো 35 জোড়া। হ্যাঁ? 35 জোড়া, 35। 35 জোড়া মাইর। তো 35 জোড়ায় 70টা বিশাল। 70টা বিশাল। 35, অত খবর রাখলা কিলা বেটা? তুমি তার লগে জড়িত নাকি? লিস্ট, লিস্ট আছে। তুমি জানলা কিলা? তুমি কমিটির লগে জড়িত নি? দেওয়া আছে, আপনার তো তোমার কমিটির লগে জড়িত আছে। জড়িত আছো নি? তে তো ভালা অইছে। তো কয়টা পর্যন্ত মাইর অইবো? 4টা পর্যন্ত। 4টা পর্যন্ত। ইটা কয়টা থানার মাইর ইটা? থানা তো কত, 10টা থানা অইবো ওটা। অল সিলেট। অল সিলেট বিভাগ। জায়গা। সব জায়গার বিশাল আছে। সব জায়গার বিশাল। হবিগঞ্জ, হবিগঞ্জ, ছাতক। ছাতক, হবিগঞ্জ লাগাইয়া, তোমার দো লাগাইয়া, কোম্পানিগঞ্জ লাগাইয়া, তোমার আমির বাদশা আইছে নি? আমির বাদশা, এটা লম্বর মাইর নি? আচ্ছা, যাও, আমরার কাছে চাচা একজন আছইন, লম্বর কোনটা, বেল লম্বর কোনটা কইতা পারমু? কোন জায়গার? খান্দিগাঁওর বিশাল নি? আমির বাদশা নি নাম? তে আমরা আমির বাদশার দেখি, ও তো আমির বাদশা কি আমাইরা গুন্ডা লাগান। দেখরা নি? আর প্রিয় ভাইসাব অকল লগে আউকা আর শেয়ার করউকা, মজা করউকা। আজকের এই দৃশ্য, গ্রামর দৃশ্য, গ্রামর পরিবেশ। মহামারী করোনার মাঝে এত বড় অনুষ্ঠান এর আগে দেখছি না আমরা, আপনারাও হয়তো দেখছইন না, আমরা আজকে দেখাইরাম। দেখউকা, প্রায় 1 লক্ষর উপরে মানুষ, মানুষ আরো আইরা, আইতা আছইন, ও দেখউকা খালি যাওয়াত আছইন মাঠো, দেখরা নি? এবং এই বৃহত্তর এলাকা জুড়িয়াও কিন্তু আমির বাদশা হামাইছইন। দেখি আমির বাদশা কিতা করইন তাইন। আমার মুরব্বির বিশাল মনে কয়, খুব খুশি মুরব্বি দেখি, আর আনলে তো খবর আছে। সাইফুল ইসলাম ভাই, এটা কোন জায়গা, আপনি জানাবেন। এটা হইল কি সিলেট সদর, সিলেট সুনামগঞ্জ সড়ক থাকি টুকর বাজার এলাকা এবং লামাকাজি এলাকা, টুকর বাজার এবং লামাকাজির মধ্যখান বলাউরা কয় এটা। বলাউরা, বলাউরা, মোগলগাঁও ইউনিয়ন বলাউরা। ও, খান্দিগাঁও ইউনিয়ন বলাউরা। 8 নম্বর খান্দিগাঁও ইউনিয়ন বলাউরা গ্রাম। বলাউরা এবং বানাগাঁওর মাঝখানো ওর এই মাইটটা, বন্দর মাঝখানো। বলাউরা বাজার, বাংলা বাজারর সামনে লামিয়া আপনে ডাইনেদি রাস্তা বা ঢুকি গেলে ওইয়া পাইলিবা, দেখবা হাজার হাজার মানুষ। আর সুনামগঞ্জ সড়কও ভিড় লাগাইল আছিল সকালে প্রায় ঘন্টার মতন, কারণ মানুষ আওয়া যাওয়ার এই যে গাড়ি ঘোড়া লইয়া এত ঝামেলা আছিল। দেখরা নি কত মানুষ। আমির বাদশা মাঠো কত মানুষ দেখরা নি, অত মানুষ। ওই তো আমির বাদশা গেলা ওই। এখন বাবু। অনো গিয়া বও গিয়া, যাও। যাও, খোলা মত তুলো। অনো বও গিয়া। বাবা, ঘুরে যাও। হ্যাঁ? কোনটায়? এগু কিতা এলাকার নি? মানে মাইর করার পরে কিতা করে? মানে দৌড়ায় না, দৌড়ায় না। মাইরিয়া আরাইলে জাগাত বই থাকে। আর যদি হে আরে? হে আরে না, কোনো সময় পারছে না। তে দেখিলিমু রে বেটা আজকে। আজকে দেখিলিমু। আজকে দেখিলিমু। আজকে কিতা ঘটনা ঘটে আজকে দেখিলিমু। বিশ্বনাথর কোনটা লগে? হয়, হয়। বিশ্বনাথর গোলাপ স্টারর লগে নি? না, মাঠো গেলে অইতো নায়। আমার ইউটিউবর কিছু নীতিমালা আছে, এগুলা পশুর মাইর পছন্দ করে না তারা, কপিরাইট মারি দেবো। এর লাগি আমি একটু দূর থাকি দেখাইলাম, ছায়ার লাখান। আমরা যেটা করলাম, এটা তো ইউটিউবও করলাম। তারা নীতিমালা আছে, নীতিমালার বাইরে যাওয়া অইতো না। ক্লিয়ার অইলো না, কিন্তু এগুলো দেখাইলে তো থাকতো না। এগুলা তারাও ডিলিট করে ফেলাই দিবে। কত সুন্দর দেখা যায়। ও, আপনি আছইন নি? ভালা অইছে। পড়ি যিবা, দূরই বইও। কই, আমির বাদশার লগে আইছে নি, সাম আইছে নি বা? আমির বাদশা আর কে? গোলাপ? Life star one. Life star. Black star one. Black star one. Black star বুলে ওয়ান। আজাও দেউকা, ব্ল্যাক স্টার দেখার লাগি কত মানুষ ওবা চাও রে ভাইয়াইন, ইতা কিতা কইমু, এখনো মানুষ আইরা। বুঝা যার একটা আজকে সিলেটর বন্দর বাজার অই গেছে ই রোড ইটা। গাড়ি আর মানুষ। না, না, এগুলো ভাই, আরো কোন বেশি জায়গা? কোন জায়গা এখান? এখান হইলো সিলেট সদর, খান্দিগাঁও ইউনিয়ন বলাউরা। হয়, হয়। বলাউরা গ্রামো আছি আমরা। 5 নম্বর ওয়ার্ড, এটা 5 নম্বর ওয়ার্ড। 5 নম্বর ওয়ার্ড বলাউরা, বানাগাঁওর মাঝখানো। কই বা আমির বাদশা কই? মাঠো কই তো আমির বাদশা আবার সামাইছে না নি? ভাই, আমি বলাউরার খাতার থাকি দেখিয়ার। Thank you. তুমার গাঁওর মারামারি দেখো ভাই, বলাউরার অইলে তো বালা। আপনারা দেখউক্কা, আপনার গ্রামর আশপাশ এলাকা। আজকের এই হাজার হাজার মানুষ বলাউরা গ্রামো আওয়া, আনাগোনা। দেখরানি কত মানুষ। আমির বাদশা আইয়া বই থাকছইন, কিন্তু আমির বাদশার লগর পার্টনার আইছইন না এখনো। Black star, black star Biswanathi কই? কই ব্ল্যাক স্টার বিশ্বনাথী কই বা? জকিগঞ্জ থাকি ভাই দেখউক্কা, লগে থাকউক্কা আর উপভোগ করউক্কা, লক্ষ লক্ষ মানুষ এবং 35 জোড়া বিশালর মাইর আজকে। ভাই মাঠে নামেন। ভাই মাঠো যাইরাম না, আমরার ইউটিউবর কিছু নীতিমালা আছে, গাইডলাইন আছে, গাইডলাইনর ভিতরে মাঠো যাওয়া ঠিক অইতো নায়, এর লাগি মাঠো যাইরাম না। না, আমির বাদশা আইছে না। ও, ইটা আমির বাদশা না, আমির বাদশা বারসাইরা তারা। বাগারপাড়র আমির বাদশা কইতে, বাগারপাড়। বাগারপাড়র আমির বাদশা কইবা আইও। প্রিন্স ভাই, আমি তোমারে দেখরাম, আমি অনেক দূরই। অনেক দূরই বলতে কুনানো ভাই? বাগারপাড়র আমির বাদশা যদি বাড়ির তল থাকি আইতে অইলে তো সময় লাগে। Thank you ভাই। দেখউক্কা আজকের এই সুন্দর পরিবেশ, সুন্দর গ্রামর যে বিশাল আয়োজন, প্রায় 11টা থানায় একটা কমিটি আছে, বিশাল মাইর কমিটি। কমিটির পক্ষ থাকি আজকে প্রায় 10টা মোটরসাইকেল পুরস্কার, সর্বমোট 35টা পুরস্কার দিয়া এই বিশাল আয়োজন করা অইছে। প্রায় 1 লক্ষ মানুষর উপরে মানুষ। আমরা আপনারারে যে দেখাইরাম, আপনারা শেয়ার করউক্কা, দেখার সুযোগ করি দেউক্কা। মাঠো আমির বাদশা আইছইন না, আমির বাদশা আইছইন না, ব্ল্যাক স্টার আইছইন। সম্রাট সহ ভাই বালা আছইন নি? আছইন নি? Thank you সম্রাট ভাই, আমি বালা আছি। কই আর? এখনো মাঠো গেল না, এটা গিয়া বই থাকছে, এটা ঠিক অইল নি? ও যাও, তোমরা যাও। কেমন আছো ভাই তুমি? ভাই বালা আছি। রেজওয়ান চৌধুরী, very very nice সাগর ভাই from London. Thank you ভাই। কুয়েত থাকি শানুল খান ভাই, আমি আপনারে অনেক দিন ফোন দেই। ফুরকান আহমদ ভাই, ধন্যবাদ। 2 মিনিটর ভিতরে আশপাশে ষাঁড় দেখাও যার না, 2 মিনিটর ভিতরে লইয়া যাইবো গিলা। ওবা চাও রে ভাই, আনি ইতা কিতা, ওবা চাও, দলে দলে বিশাল মানুষ। জানানি? ওবা চাও, খালি আইতেউ আছইন। মনাই বাচ্চা গোলাই বাজার লিডার কিতা? লিডার 10 কুনানোর? মনাই বাচ্চা গোলা বাজার, লিডার 10 কুনানোর? বিশ্বনাথ। গোয়ালা বাজার আর বিশ্বনাথ পরবর্তী সাম। আর আমির বাদশা আইছইন না, ব্ল্যাক স্টার আইছইন? Black stone. ও আচ্ছা, কিলা যাইরা মানুষ। কামাল আহমেদ, সাগর ভাই বালা আছইন নি? আমি কামাল কইরাম, গ্রেস থাকি, হোসাইনের ফুফুর গিরো ভাই। ও, ঠিক আছে, কামাল ভাই, ধন্যবাদ। গ্রিস থাকি কইরা, বালা আছইন তো আপনে? দেখউক্কা, শেয়ার করউক্কা, আর ভিডিওটা সবে দেখার সুযোগ করি দেউক্কা। হ্যাঁ, জিতিলাইছে। রাজব আলী, আসসালামু আলাইকুম। সাগর ভাই, আশা করি তুমি ভালো আছো, ভালো থাকো, আমাদের কামনা। এটা কি বিশাল মাইর হচ্ছে? হ্যাঁ, বিশাল মাইর ভাই। সিলেট সদর, কান্দিগাঁও ইউনিয়ন, বলাউরা গ্রামর এই বিশাল মাইর, বিশাল মাইর। পরবর্তী আকর্ষণ, মনাই বাদশা গোয়ালাবাজার বনাম রিজার্ভ টিম বিশ্বনাথ। আপনাদের ষাঁড় দেখে করে মাঠে চলে আসার জন্য অনুরোধ করছি। মনাই বাদশা সাবেক নবাব পাগলা গোয়ালাবাজার বনাম রিজার্ভ টিম সাবেক বেঙ্গল বিশ্বনাথ। আমি মালিককে অনুরোধ করবো আপনার ষাঁড় নিয়ে মাঠে চলে আসার জন্য 1 মিনিটের ভিতরে। জঙ্গিপুর রাজিরগাঁও বনাম বাংলার ক্যাডার দক্ষিণ সুরমা। বাংলার ক্যাডার দক্ষিণ সুরমা। বাংলার ক্যাডার মানে দক্ষিণ সুরমায় অবস্থিত বাংলার ক্যাডার। কই মুরব্বী, তোমার আবির বাদশা কই? ওগুলো আমরা তো কইলাম তো ওটা, তখন ওটা তারা বদলাইলিছে নাকি তারা? হ্যাঁ? ফোন এটা দেও তোমার পার্টনারে। আমির বাদশা বাপ লাগা কইলো, বদলাইলিছে নাকি তা? ও, ওটা ও ভাই আর না কিতা, না কিতা, তারা এটা কই? দেখা যায় না তো কোনো ভাই। হ্যাঁ? না, এবার বিশাল না এত, মনে হয় না তো। এই, এই, খোলাম। খোলাম, তোমরা খোলাম। কই? ফোন আস্তে আস্তে আনো। আগে ঘোষণা করলো, অত সময় দেখি অন্য লইয়া বইতাছেন দুনিয়ার মতো। ওটা গুন্ডে, ওটা গুন্ডে। হ্যাঁ? ডেকা কই দি মারে রে পুত, তুমারে রাখো, তুমি যাইও না, ভাগ্য নাই তাই। ও তাই তুমার ডেকা জিতে কিলাখান দেখতাম অইবো। হ্যাঁ, কত সময় তা দৌড়াইছে না নি? আপনারা দেখরা বিশাল ষাঁড়র লড়াই এবং এখানো লক্ষ লক্ষ মানুষ উপস্থিত। প্রায় 35 জোড়া ষাঁড়র লড়াই আজকে অর। সিলেটর 11টা থানায় যে কমিটি আছে, বিশাল মাইর কমিটি, সেই কমিটির উদ্যোগে 10টা মোটরসাইকেল পুরস্কার এবং অন্যান্য পুরস্কার সহ 35টা পুরস্কার সর্বমোট আছে এবং 35 জোড়া বিশাল মাইর আজকে অইব। যেটা অত সময় ডাক অইছে আমির বাদশা, ও আমির বাদশা আমার এবং ব্ল্যাক স্ট্রং মাঠো আছে, আপনারা দেউক্কা, ও দেউক্কা কিলা উলি দিয়া গিয়া আমার জানি। দেও, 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 ঠিক আছে। হ্যাঁ? দেখি রে, ও সব করি আনলে আমরা খাবো। দেখি লাগি যাবো আজকে আমির বাদশার পাওয়ার। বহুত, বহুত, বহুত ক্রেডিট দেখাইলা। বহুত অহংকারী দেখাইলা। রাত্রে রাত্রে যেন মাঠো আনছইন। ও যার আমির বাদশা। তাই ছাড়িয়ে লইছইন নি? আজানি। লাগছে, দুইটা তো ছাড়িয়ে দেওয়া অইছে, না নি? এক কালার ভাই, এক কালার। দুইটা তো এক জাতি বা। বিশাল মাইর চলে রে ভাই, দেখো আমির বাদশা শেষ গেছে কি, কে গেলা? গেছইন কিনা আমির বাদশা গাঁওত? চাচা, চাচা, খান দেখাই। না, ঠিক আছে। কিতা রে, ও তোমার আমির বাদশা কই? কিতা রে, এতে অঙ্ক কোনটা আর তুমি নু কইলা বেটা কোনোদিন জিতে না, আরে না। কোনোদিন আর আসে না। আজকে গরর তলে আল্লাহ কেনে বেশি পাওয়ার দেখাইছে। হ্যাঁ? বেশি পাওয়ার দেখাইলি, শুনি আজকে রাত্রে রাত্রে তারা আইরা না, না কিতা? হ্যাঁ? লাগি গেছে, লাগি গেছে, লাগি গেছে, লাগি গেছে। এবার লাগি গেছে? লাগি গেছে। লাগি গেছে। কিতা মাইর শেষ অইছে না নি? না, মাইর আরবার লড়িছে। তে বাকি গেলে তো লইলো কিলা? ও তো বাকিও লড়িছে আরবার। হ্যাঁ? তো দেখো রে, আমি নি শরম পাই তোমারে কইয়া এখন। দেখো রে, দেখো, দেখো, দেখো। মাঠর ভিতরে থাকলে আবার মাইর লইতে পারে না নি? চাচা? এ, ভয় নাই, দূরে থাকো। জুসো ঠেলায় কুনকে কুনকে ধাক্কা মারিয়া ফালাই দিবা, দূরে থাকো। ও দেউকা, কিতা অইলো? চলের নি মাইর বো? এরা মাঠর বারা গেলা কিতা কিতা? বিরাট মাইর চলের। বাঘে আর সিংহে। পাবলিকে মাইর লাগিছইন নি? ই কিতাতে বিশাল, খালি মানুষ তো দেখা যায়। কইতে বিশাল কই? আমির বাদশায় মানুষকে মারে। দেখো, ও তো আমির বাদশা। মাঠর বারা গেছে, মাঠর বারা গেছে। সেই আমির বাদশা। কইতে বারা গেছে, তা বারা গেছে মাঠর। কোন কোন মানুষর উপরে নি উঠে বিশালে যায়। মানুষর উপরে উপরে নি উঠে। এগু মানুষর লাইনে লাইনে মাইর করি যার কি। সেই আমির বাদশা উবাইয়া দেখা যায়। বিশাল অকল মাইর করি মাঠর বারা গেছইন গিয়া, আপনারা দেখরা। মানুষরে আওলা জাওলা করি ফালাইছে। মাঠর ভিতরে, ও মাঠর ভিতরে আইছে না কিতা? ও যে, হ্যাঁ, মাঠর ভিতরে আইছে। যাই হোক, প্রিয় ভিউয়ার্স, আমরা আসলে আপনারারে কান্দাত যাইরাম না, দেখাইরাম না। যেটা আগে কইছিলাম আমরা যে কিছু ইউটিউবর কিছু নীতিমালা আছে, ষাঁড়র লড়াই তারা গাইডলাইনর বাইরে যায়গি, ইউটিউবর যে গাইডলাইন আছে, গাইডলাইনর বাইরে যায়গি। এর লাগি আমরা একটু দূর থাকি দেখানির চেষ্টা করিয়ার। আশা করি আপনারা হয়তো বুঝতা পাররা, যেটা দেখাইলে আমরা রাখতাম পারতাম না ইউটিউবে, এটা তো দেখাইয়া লাভ নাই। বাঘ সিংহের লড়াই, হাজি লামাগাঁও, মাগার মাইকাটা দেখা সাগর ভাই। যাই হোক, ইমরান উদ্দিন লেখছইন, ধন্যবাদ। অনেক সময় থাকি মাইর চলের। মাঠর ভিতরে এক্সট্রা মানুষ হামাই গেছইন। তারা কইরা মাফ তুললা গালাগালি কোনো বেইজ্জতর বেইজ্জত অকল বারই যাও। শান্ত হয়ে গেছে। ভালো লাগে না। মাঠে গেছে সব মানুষ। বাক্কা সময় থাকি মাইর চলের। সিলেট সদর উপজেলা, সিলেট সুনামগঞ্জ সড়ক, বলাউরা গ্রাম। বলাউরা থাকি মাইর দেখাইরাম, বলাউরা বালাগাঁও। এর মাঝখানোর মাঠ। কিতা অইছে, বাকি গেছে নি? মাইর চলের নি এবো? ও, এবো মাইর চলের। মাইর চলের, আপনারা দেখরা যে সকাল থাকিউ চলের, কিন্তু ইলা মাইর অইছে না, অউ জুড়ায় মাইর লাগছে। কারণ অইলো গিয়া অনেক জাদু টুনা চলে ইতা মাইরর মাঝে, বিছালাইনতে আইয়া মাথা দেয় না, আইয়া একটা কুদায় আরোটা বাগি যায়, কিন্তু অউ জুটিটা পাক্কা সময় থাকি ই জুড়ার মাইর চলের। ও, দেখা যার হালকা হালকা। হালকা দেখা যার। বালা গাইল চলে যারা মাঠো আছইন। বিশ্বনাথ আর সদর নি? ও, তে তো ইনো আরোটা বিষয়। Hello brother, how are you? So nice, I am watching from UK. Thank you ভাই। মোবারক ভাই, ধন্যবাদ। দুইটা পড়ি গেছে খালা। আধা ঘন্টা হয়ে গেল, একটা মাত্র। ও, দেখ না, তোরা বাজিতে দেখা যাচ্ছে। সুযোগটা পান না। চারি, ও আল্লাহ, এবার হইছে ছয়। ইয়া, তোমার এই টাইমে পাইরা রে। টাইমে। সাথে মারি লেগে আইছে। কাছে থেকে দেখা যায় না, মাঠ করে না, এনে দেখা যায়। দুর্ঘটনা ঘটে গেলে অনেক সময় থাকি মাইরর, আপনারা দেখরা দুইটা ষাঁড়ে মাইর করের। ও, দুইটা কালার আছে, মাইরও দেখি আছে। ওই বেটা, তুমি বলে বাঘ গেছিল, বাঘে জুড়ে নিয়ে লাগাইছে, আবার বড় মাত মাতরায়। হ্যাঁ? দ্বিতীয়টা গিয়া লাগছে না? ও, লাগিয়া বিপদ হয়ে গেছে। কোনটা লোকাল? আচ্ছা, যাই হোক, আনালে তো এটা বেড়াই হয় না নি? হ্যাঁ। তোমার চাচা, তোমার আমির বাদশা কই? আমির বাদশা হারিচ্ছে বা। তুমি বলে আমরা হারে না। হারছে না তো, আজকে হারিলে তো কিন্তু আছে নি। কিচ্ছু করার নাই। আচ্ছা, আচ্ছা। গানও লাগাইছে নি? যাই হোক, আপনারা দেখরা সিলেট সদর উপজেলা 8 নং কান্দিগাঁও ইউনিয়নর কত নম্বর? 5 নম্বর ওয়ার্ড বলাউড়া এবং বানাগাঁওর মাঝখানো বিশাল বিশাল মাইর। এই মাইরর দৃশ্য আপনারা দিছি, আশা করি আপনারা ভালা লাগবো। হ্যাঁ। যাই হোক, আশা করি আপনারা দেখছইন, আমরা দূর থাকি দেখাইলেও দেখানোর চেষ্টা করছি, যেহেতু সামনে গেছি না আমরা, ইউটিউবর গাইডলাইনও কিছু বিষয় আছে, যার ফলে আজকে আমরা এলাকার পরিবেশ এবং সৌন্দর্য দেখানোর চেষ্টা করছি এবং সিলেট সদর সহ প্রায় 11টা থানাধীন যে বিশালমারির কমিটি আছে, কমিটির উদ্যোগে আজকে 11টা, 10টা মোটরসাইকেল পুরস্কার সহ 35টা পুরস্কার দিয়া আজকের এই বিশাল আয়োজন করা হইছে। এখানো 35 জোড়া বিশাল আছইন এবং মানুষ প্রায় লক্ষাধিকর উপরে আছইন অংশগ্রহণ করা এই বিশালমারি দেখার লাগি। যাই হোক, আমরা আজকে বিদায় নিমুগি, সব ভালা থাকবা, সুস্থ থাকবা। আর যদি পরবর্তী কোনো লাইভ দিই, তাহলে অবশ্যই দেখবা। এখনো মানুষ আওয়াত আছইন, এখনো মানুষ আইরা, এখনো হিসাবর বাইরে রইছে, যার ফলে মানুষ দেখাত। আবার আমরা কিতা করতাম, বাদ দিলে এলার সামনে দেখাইবার। কিতা কও? দেখো, বাবা, দেখাও, দেখাও। হ্যাঁ। এই, বিচ্ছি, এই, এই, এই। অদৌকা গ্রামর ভিতরে এখনো মানুষ আইরা, দেখরা নি? প্রচুর পরিমাণ মানুষ আইরা। এবং যারা নে, যাই হোক, আমরা এখন বিদায় নিলামগি, সব ভালা থাকবা, নিরাপদে থাকবা। আল্লাহ হাফেজ।